তোমার একটা তর্জমা জানি আইনি। তর্জমাটা খালি তুমি মাথার জাগাইবায়। ও মাইজি, মাইজি, ও মাইজি। কিতা অইছে? ই মাইজি মাইজি কইয়া ডাকরায় কিতার লাগি, হ্যাঁ? হুনছো নি মাইজি? এরে তোমার হুরু গুয়ার গলার সুর হুনো। ইনটেক গুন্ডা সম্বন্ধে তার কুনু ধারণা আছে না, একটু জিকাও চাই। হ্যাঁ? ইনটেক গুন্ডা? ইনটেক গুন্ডা আবার কেরা? চিনছো না নি মাইজি? এই না, আমি গো, তুমি চিনছো না নি? বিশ্বাস না করলে কিতা করবায়? এই মুহূর্তে কয়েকটা খুন করিয়া বিশ্বাস করাইলিবায় না নি? ওই তো দেখি তুই শুন, আমি আর ভাই বুঝছত নি। ঘটনা অইছে কি, তুই খালি যদি ভাইর পাওয়ার সম্বন্ধে জানতে চাস, খালি একবার কইয়া দেখ, দেখবে নে, ই গাঁওর মাঝে অর্ধেক মানুষ খুন করি লইবা, আর অর্ধেক রাখবা মাত্র ইতিহাসর সাক্ষী থাকার লাগি। চুপ কর বেটা। হ্যাঁ? বেটিরে কেনে দিলে এখানে? চপ্পারিকা বেটি লই আয়, আর নাইলে কিন্তু কইয়া দিলাম ও। না, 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 ইগুর মাত মাতিও না রে গো মাইজি, আরে হুনো, ইগু আমার উপযুক্ত বেটি না, এর লাগি খেদাইয়া দিলাইছি। আচ্ছা বা জনাব ইনটেক গুন্ডা, ভাবি যদি তুমার উপযুক্ত নায়, তে আর পাগল অইয়া তানরে বিয়া করলায় কেনে? ওই অইলো মেইন কথা, বুঝছত নি? ঘটনা অইলো কি, তোর ভাবির বাপ বলছে, তার লই আমার ওরে নানি, আমার গুন্ডামির ঝিলিক দেখি আমারে পাগল করছে, তাবিজ করছে আজকে। এই বন্ধ কর, বন্ধ কর যেন কইলাম, আন্তাজি কিতা মাতস? বেটির বাপে অখনো তোরে দুই চোখে দেখতে পারে না। দেখবো, হে দেখবো, তার চৌদ্দ গুষ্টিয়ে দেখবো, বুঝছো নি? হাছা নি? হ্যাঁ। বেটার সামনে থাকি হরিয়া থাকিও। হ্যাঁ। যদি বেটার সামনে পড়ো, তে তুমার আড্ডি গুড্ডি জাগাত রাখতো না। শেষ। কিতা, কিতা, কিতা? এই, এই আফজল, তুই তো বুঝতে পারলে না, আমি অইলাম জাতির ম্যাগনেট বে। আমার শরীরে যদি খালি একটু কামারে, দেশো আন্দোলন লাগি যাইবো। ও, sorry, sorry, sorry. আন্দোলনর দরকার নাই। আমি তুমারে ঘষা দিয়া দেখলাম তুমার ক্ষমতা। তুমি ঘষা দিতায় কিতা? দিতাম নি ঘষা? এই দেখুন, ও, দেখছেন? ওই লাল গেঞ্জি যে মাফিয়া গ্রুপর একটা সদস্য, চিনস নি তারে? ও হে নি মাফিয়া গ্রুপর সদস্য, শিকার লাখান বেটা। এই চুপ, চুপ, চুপ কর। ইগুর ক্ষমতা সম্বন্ধে তোর কুনু ধারণা আছে নি? মিনিটর মাঝে নানি তিনটা খুন করে, পুরা তিনটা খুন করে, আড়াইটা রাখে না, তিনটা। হ্যাঁ, ল খবর। আর খবর মারাইস না। পারলে তোর বছর হউর বাড়ি যা, গিয়া বছর বউরে লইয়া আয়, তো দেখমু তুমরার ক্ষমতা। ইতা তো অসম্ভব, আমি চ্যালেঞ্জ করলাম, ইতা আমার বস অই পারতা নায়। হে, ও নি তাইন গুন্ডা? হায় রে হায়, তুই এক মাত মাত তিন বেলা লাগে, তুই অখন যা। এ রে, তুই যদি গুন্ডামির প্রমাণ দেখতে চাস, এই মুহূর্তে আমি হউর বাড়িত গিয়া বউরে আর নাই, এক গুন্ডামির প্রমাণ দিতে হবে, নুকো যা মধ্যে। অখানো করো, আর কুন্তা করা লাগতো না। ওই সে রে ফুত, আয় করা। এক মাতে মল্লা। কুনু কাম রইল না, বাপর লাখান খালি লাম্পা, লাম্পা অইলে। ও, খালি মারো বেটা, আমার কি দোষ? তুমারে মারতাম না, তুমারে জমর গাতো দিমু, ভাই, তুমারে জমর গাতো দিমু, তুমি এক নম্বর বেকাম অইছো আমার গরু। ও ভাই, আসো। ও ভাই, ও ভাই, দেখরায় নি, ইতা ফুয়া আমার কয়টা আছে ই জগতো, আমার কত ভালা ফুয়া। মন্তাজ ভাই, বিষয় কুনতা বুঝলাম না। ফুয়ারে দেখলাম পয়লা মারি মারি আনরে, অখন দেখি হুঙ্গা দেও। দূর, দূর, কই মাররা মান্তাজি দেখিলি রে, ইলা ফুয়া কয়জনর আছে? ইগু আমার ফুয়া না, ইগু আমার এক ম্যাগনেট, আর রে পুত আমার চুনা পুত, অগুরে মারমু নি আমি, এক বেইমানি মাত মাত। মন্তাজ ভাই রে বা, তুমার আসলেউ 101 রূপ। আইজ পর্যন্ত ধরতাম পারলাম না তুমার অরিজিনাল রূপটা কিতা। দূর, দূর, তোর রূপ যৌবন, আগে উঠিয়া ক দিতে নি তোর ফুরি বিয়া, বানাইতে নি আমি মন্তাজ আলী উজফ লুয়ান রে তোর বিয়াই। দেখ, কুটুমিটা বালা লাগলে মন্তাজ আলীর পাওয়ার এক বছর চলতায় পারবায়। ও, অউ নি আসল মতলব। অতার দায় তো সাপর মুখো চুমা দিরায়, হে? বাইরে, আমি আমার ফুরি তুমার ফুয়ার গেছে বিয়া দিতাম না। দিতায় নায় নি, দিতায় নায় নি। টেকা তো নাই, আমার ফুয়ার মর্ম তুমি কিতা বুঝবা? দিলায় আমার ফুয়ার বাজারটা লামাইয়া। এ রে হুনো, মন্তাজ আলীর লগে যদি তুমি রমজান আলী খেশি করো নানি, অউ যে বাট্টি মন্তাজ আলীর গন্ধে আর সারে নানি কিছু লাম্পইতায় পারবায়, বিয়ার ঘরো বিয়াই। ও মন্তাজ ভাই, তুমি এক জেরা লাম্বা, আমি এক জেরা বাট্টি। তুমার শরীলো কুন্তা নাই, আর আমার শরীলো মাশাআল্লাহ বউত আছে। পাল্লাত যুদি উঠি নানি এখনো, দুইজন সমান সমান। এ, কি মিলাইলা যে আমার টাকু ভাই আমার লগে জিরা এ রে? মন্তাজ আলীর আস্তা শরীল মিলাইলে নানি ওজন খানো থাকে কেউ কইতা পারইন না। শরীয়তর পাল্লাত তুলছিল পাল্লা ছিড়িয়া পড়ছে, আর মন্তাজ আলীর যে লঙ্গি আছে নানি, অউ লঙ্গিরে যুদি বালাইলায় নানি পাল্লাত মাপো ময়লা উইলা মিলাইয়া 17 কেজি। সে পাল্লাস কিতা রে? আর আমার বউয়ে দইয়া দিলে নানি 2 কেজি কমে, তার বাদেও 15 কেজি থাকে। কাপড়র ওজনও তুমার মাঝে নাই। মন্তাজ ভাই রে বা, সুজা সাজা তুমারে জীবনেও বুঝাইতাম পারছি না। ফেস না মারলে তুমি জাগাত আইতায় না। এ রমজান আলী, ফেসো যাইস না, নিজে দিলাম। ও, তোর তো ফেস আছে, বাট্টি মানষর আতো ফেস থাকে, ইখান আছে। চাই চিন্তা করিস না, আমারে ডাকাতি করিলিবে। এমনে শক্তি দি কুন্তা তা দেখবে না, 17টা টুসি মারলে তুই একটাও জারতে পারতে না। ও বাবা, কিতা লাগাইলায়? দুদিন বাদে আমার হউর অইতো তাই। বাবাজি, ইতা স্বপ্ন দেখিও না, ইতা স্বপ্ন দেখা নানি বন্ধ করিলাও। ও রমজান আলী, টের পাইরায় না, আমার ওগুলি অবহেলা কররায় নি, হস্তাই বা, কাদির বাজার নিলে এখনো লন্ডনি ফুরিন্তে টানিয়া নিবাগি আমার ইগু। ও চাচা, হ্যাঁ? কিচ্ছু দেখি না, খালি আন্দার আন্দার লাগে বা। ধীরে ধীরে লামা বেটা, ইতা কিতা দেখে, দেখরায় না, কুকা লইয়া আইয়া কুকা পণ্ডিতগিরি করে, কিতা ইনো দেখতে আর না দেখতে রে। কিতা রে মতই, কিতা দেখস না? আর ইগুন কিতা? ই দুইটা দূরবীন বা, দেখরায় না নি? মনাই চাচার গেছতন দুইগা গুয়া দিয়া কিনছি রে বউ। বড় ভালা করছত। আমি আরো মনো করছি মন্তাজ ভাইর অউ এগু মনো কয় হতা। অখন দেখরাম গাউত আরো আছইন। কিতা রে, আমারে তুলিয়া কিতা মাতরে? এই, আমারে তুলিয়া কিতা মাতরে? না, কিচ্ছু না। 1.5 বছরি পাগলার লগে আমার ফুয়ারে মিলাইলে নি গো, আমার শিক্ষিত অনার্স পড়ে। বাবা, আমি 1.5 বছরের পাগল না রে বাবা, আমি অইলাম 12 বছরের পাগল, বুঝছো নি? সিনিয়র পাগল। অখান কইতায় পারো তুমি আমারে, ছোট কইরো না। কইতায় পারো তুমি সিনিয়র পাগল, অইলে আমাতে বড় না তুমি। ইখান আমি বিশ্বাস করি। কিতা রে মন্তাজ ভাই, অত সময় নু চুম্মা চাম্মা দিয়া লুকাইয়া রাখছিলায়, দামান বেটায় নু সবতা মশা ওপেন করি দিলাইছইন। চুপ থাকো রমজান আলী, বেশি মাতিও না। আমি তুমারে নি 100 দিন কইছি, আমার লগে কুনুবায় বারইলে যে চা খানো ডালা মেলাইতে না, কইছি আমি তাত করি মানু তাবা। আর আমি, তুমি আইলা নি শামর গদা দুইটা বগলো লইয়া খান থাকি খানো আইয়া, আর আবার টাইম পাইছো না, আইয়া 12টা বাজাইয়া দিলা, ইনো এক বিয়ার আলাপ চলে। হাছা নি? হ্যাঁ, দেখি, দেখি নৌশা বেটা কে, দামান বেটা কে। আসো, আসো, আসো। দামান বেটা উনি, আসো। উনি আরো তো না, আসো। ইয়া মালিক, এই বেটা নবা জাগি রে, বাড়ি মারি কাজ করি বেলাই দিমু। দেখছা রে, ব্লক ইনে আমি জরুরি আলাপ আছে না, জাগা তো পায় না, হর কান্দাত। না, না, হর তো কেনে, থাকউক, থাকউক। তুমি সহ তিনটা অই গেছে, ভালাউ মজা লাগে। আরো দেখি দুই একটা আয় নি। আর পাইতায় কই, তো আমরাও দুইজন আর বাবাও লগে। কিতা রে বউ, কিতা জিও কররায়, অখন বাপর ইজ্জত একবার না, তুমি নিলামো তুলিলিরায়, তুমারে অখন আমি লইয়া যাইবার, তুমি আর পাইছো না নি, পাগলর ঘরর পাগল, পাগলর ঘরর পাগল লাগিয়া অনো আইয়া বেমরাইরায়, ভাই আয় আমার লগে, দেখি তোরে কিতা করি আই নিয়া বাড়িত নিয়া। এই, হ্যাঁ? তুই কই যাইতে? আমি মনাই চাচারে তুকাইরাম বা, ওই দিন দিল বেটা, এটা দূরবীন লগে দিছে না, কাম করের না কিন্তু। এ যা, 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 মনাইরে তুকাগি যা, যা, আচ্ছা, যাইরাম। যা। দেখছো নি মনাই বেটারে? ও আছে, ও সামনে গেলে পাইবে। আচ্ছা, আচ্ছা। দুনিয়াত যা পাগল রাস্তা গেল আছইন আমরার গাঁওত, হকলটি এখান অইবে। বেড়াটা তো মোহাম্মদ চুরাই লাগাইলে, বুঝছো নি? আমি চাইছিলাম না, আইতাম না, কিন্তু আমার বাইরে তো দেখানি লাগে, কইনা নিয়া। এই পপি, পপি, এ, ও বাবা, বারো যাই। এই, তুমি কিতা? হ্যাঁ? আমি কিতা মানে, দেখলাম তো রে, ইয়ার আপনি কিতা ফিরি লই আইলে কিতা বুঝলাম না। দামান বাবাজি, রাগ গুসা করো কেনে? আও ঘরে দিয়া। তোমার লগে আমার কুনু মাত নাই, কুনু মাত নাই, আমাকে মারতে দাও, সুনামি আর মারতে আইনো কারাইয়া, একটু খেয়াল রাখো। কিতা রে? ইলার মাত তো না, ইলাই ফাল্লা বালি। ঘরে দিয়াও রে বা। জি না, ঘরে বইবার লাগি আইছি না। আইছি খালি একটা ক্ষমতা দেখাইবার লাগি যে আমি আইছি নি। ও হুনো মাত তাইনর। কার লগে তুমি কিতা মাতরায়? কিতা? কার লগে আবার কিতা মাততাম? তোমার বাপ আমার শ্বশুর, তার লগে আমার একটু ক্ষমতার মাত মাতরাম। ইনো তো বাদ কিচ্ছু কইতাম না। চুপ কর বেটা, আস্তে মাত। আমার একটা সম্মান আছে। আশপাশর যদি মানষে হুনইন, আমার ইজ্জত যাইবো। তুমি ইজ্জত যাইয়া, কইতা তুমি ইজ্জত বেটা। আমি সুনামিয়ার কাছে তোমার ফুরি বিয়া দিয়া, বুঝছো নি, তুমি ইজ্জত বাড়াইছো, বুঝছো নি? ওরে বাবা, ঠিক কথা কইছো। তোমার গেছে আমার ফুরি বিয়া দিয়া ইজ্জত বাড়াইছি, বুঝছো নি? ও ইজ্জত বেশি বেশি আরো 2 বছর খাইতাম পারবো। হ্যাঁ, ও কথা আমি ভাবিয়া নাই রে। আপনার পপিরে আমার লগে দুখান ঘন্টা লাগি দেখো। আমি অবশ্য ইতা পচা মাল রাখতাম না, আবার ফিরত দিলাইমু। অসম্ভব। তোমার ইচ্ছা মতো নিবায় আবার আনিয়া দিবায়। ও বা, ইতা কিতা ফুতুল খেলা নি? হ্যাঁ? এরে, এরে আব্বা, আপনে ভুলেন না যেন আপনার দামান সুনামিয়া ইনটেক গুন্ডা খারাপ হইছে নি। আমার কিন্তু একটু মার্ডার করার দোষ আছে। জানো লন কররে, এখনো বেবাটর এখান মারতে। এ বেটা, আজকে তোমার তোরে খাইছি। বা, ইতা কিতা লাগাইলা তুমি? এরে, তুমি কিতা সম্পর্ক বুঝো না নি? কিতা যে সম্পর্ক বুঝতাম? এরে, তোর বাপরে কোনা নি? বা আমার লগে বেলকি না করিয়া মরার লাগি প্রস্তুত হইতো। আব্বা, আব্বা, তুমি মনে করো পাল্লা করো না, এরে কোনো পিস্তল কিন্তু লোড করা আছে, বার করতাম না, সম্মান করিয়া বুঝছো নি? হেস খাইলেও বুঝছো নি, যার, যার, যার করি বেলাই দিমু। মুখ বন্ধ করো, আর বাড়িত যাও, কুনুদিন আমার সামনে আর আইও না। ঠিকঠাক আছে, এই তোর লগে আমার যায়নি, তোরে আমি তালাক দিমু, গনি গনি তিন তালাক। চুপ, সুনামিয়া, তা কিতা মাতরে তুই? হি? ইগু তোর জনম জনমর সাথী। হুনো রে বা, সুখে দুঃখে আমার ফুরিগুতা তোমার কাছে থাকবো। ইগুর তোমার দরকার আছে বেটা। হে বেটা, 2 দিন বাদে তোর মা মরি যিবো, আর তোর ভাই বিয়া করি আলাদা অই যিবো। তুই যখন বুড়া অইবি, তখন তোরে কে দেখাশোনা করবো? মারিয়া বাসন দিরায় না নি? আমার বাচ্চা কাচ্চা দেখবো। বাবা রে, ঘর সংসার যদি তুমি না করো, বাচ্চা কাচ্চা পাইবায় কিলা রে পুত? হ্যাঁ? ইখান তো আপনার লাখান আমি চিন্তা করছি না, আব্বা। এখন থাকি রে বাবা, তুমি চিন্তা করো। আর গুন্ডা না, একজন বালা মানুষ হিসাবে পরিচয় দেও সমাজো। বুঝিলছি, বুঝিলছি, বুঝিলছি। এই যে, আব্বার কথা আমি স্পষ্ট বুঝিলছি। আমার যে গুন্ডামি যে পেশা, ইগু আমি পাল্টাইতাম, বুঝলি নি? আবার কয় উঠিয়া গুন্ডামি পেশা। এ বেটা, হুন, গুন্ডামি কুনু পেশা নায়, গুন্ডামি অইলো গি ইতরামি। ও, বুঝি গেছি। এখন আমি বুঝতাম পারছি, বুঝছো নি? সুনামি অইলা গিয়া বর্তমানে বুঝর কুকা। তে যাও রে বাবা, পপিরে লইয়া তুমার বাড়িত যাও, বাড়িত গিয়া সুন্দর করি সংসারটা সাজাও। ওই, আয় গো পপি, এ দেখুন, আর আমারে ভুল বুঝিস না। আচ্ছা, আগে ঘরো আও, চা পানি খাইতায়। আচ্ছা, চা পানি খাইবো না, চা পানি খাইবো, যাও, যাও। ওর বাড়ি গিয়া খাওয়া লাগবো না, যাও, যাও। একটা জিনিস আপনারে কইলাম, আইজ থাকি সুনামি আর গুন্ডামি যে বুঝছইন নি, আপনারারে সাক্ষী রাখলাম, গুন্ডামি ওখানেউ সমাপ্ত।